డిసీజ్ కాదు, కాన్స్టిట్యూషనల్ అఫైర్ మాత్రమే. అది ఉన్నిగా మీరు ఎలర్జీగా వస్తుంది కానీ ప్రమాదకరమైనది కాదు. ఇది కొంచెం మీరు దీన్ని పిల్లలకి చదువుని ఎలా ఇంప్రూవ్ చేసుకుంటానికి ప్రయత్నం చేస్తామో సలహా ఇస్తామో, నాయన నువ్వు కొంచెం 2 సార్లు ఎక్స్ట్రా చదవాలి, నువ్వు ఇంకొక 2 సార్లు నైట్ గంట ఎక్స్ట్రా తీసుకోవాలి అని మీరు ఎలా సలహా ఇస్తారో మీరు కొన్ని రకాలైనటువంటి లక్షణాలని మీరు ఫాలో అవ్వాలి. ఆ లక్షణాలంటే ఫ్రిడ్జ్లో ఎక్కువ వాటర్ వాడద్దు, ఐస్ క్రీమ్ కూల్ డ్రింక్స్ అటువంటి వాడద్దు, ఏసీ ఎక్కువ యూజ్ చేయదు, ఎక్కువగా ఎప్పటికప్పుడే వేడి పదార్థాలు తినడానికి ప్రయత్నం చేయండి, మీకు పడన వస్తువు తినవద్దు. మీరు మీరు గెయిన్ చేయాలి, మీరు పొందాలి ఏదో ఒక విధంగా. ఆ విధంగా చేయగలిగితే మీరు డాక్టర్ వ్యవహారం దగ్గరికి వెళ్ళవలసిన అవసరం